안녕하세요. 안녕하세요. 네. 저는 대전과 세종에서 군산간호학원을 운영하고 있는 이사장 정상복입니다. 반갑습니다. 네. 방금 저희가 로빈 ICT 시스템에 대해서 간단하게 이야기를 나눠봤는데요. 어떠신 것 같으세요? 현장에서 이게 필요할까요? 예, 현재는 독거노인도 많이 늘어나고 응급안전 시스템이 강화되고 있고 굉장히 중요하게 여겨지고 있는 시대입니다. 특히 독거노인 분들은 혼자 집에서 응급 상황에 대비하지 못하는 경우가 많이 있는데요. 이런 로빈 ICT 시스템이 독거노인 분의 응급 상황을 단말기가 인지하여 사회복지센터나 119 상황실로 연계해서 그 응급 상황을 신속하게 대응할 수 있는 준비를 할 수 있는 아주 획기적인 시스템입니다. 네. 그러면 병원 현장에서 간호사 선생님들이 이렇게 체온과 보통 뭐 어떤 거를 측정을 하시죠? 몇 시간마다? 일반적으로 의료기관에서는 환자의 활력지문 측정을 보통 일반적으로 하루에 루틴으로 3번에서 4번 정도는 측정을 하고 있습니다. 여기서 활력징후라 하면 우리가 일반적으로 혈압, 맥박, 체온, 호흡 4가지를 말하고 있는데요. 우리가 의료기관에 입원하게 되거나 하면 보통 일반적으로 자주 측정을 하게 되는데 이 활력징후 측정은 생체의 가장 중요한 기본 사인입니다. 객관적인 사인이므로 매우 중요하게 여겨지는 지표가 됩니다. 발열 체크, 만약에 열이 나는 상황은 어떤 상황이 보통 열이 나나요? 사람들이? 열이 나는 경우는 가장 흔한 경우가 감염입니다. 인체는 감염이 되면 발열이 일어나게 되어 있어요. 예를 들면 그 식중독도 마찬가지고요. 그리고 세균이나 바이러스에 의해서 전염 또는 감염이 되었을 때 우리 인체는 백혈구 숫자가 급격히 증가해서 체온이 상승하게 되어 있습니다. 그러면 보통 그 병원에서 하루에 몇 번 정도 측정을 하죠? 2번? 3번? 활력징후 측정은 환자 개인마다 다르지만 입원했을 때는 보통 루틴으로 하루에 3번에서 4번 정도 기본 측정을 하고 있습니다. 그런데 만약에 팔찌 같이 로빈 ICT의 닥터 로빈 같은 그런 팔찌 같은 걸로 측정이 만약에 정확하게 된다. 이제 정확하게 돼야겠죠. 네. 그렇게 되면 간호사분들이 할 일이 많이 덜겠네요. 시간과. 활력징후 측정을 똑똑한 단말기가 측정을 하루에 루틴으로 정확하게만 측정을 해준다고 하면 실제로 간호 인력의 간호 서비스를 그 시간을 차라리 더 중요한 일에 쏟아부을 수 있겠죠. 일손을 굉장히 많이 덜 수 있는 좋은 방법입니다. 그리고 병원 내에 있지 않은 외부에 있는 분들에게 아까 독거 어르신이나 장애 이제 그런 분들한테 그런 거를 채용을 했을 때 많이 하고 다니실까요? 안 하고 다니실 것도 걱정일 것 같아요. 일반적으로 그 단말기가 네. 손목시계처럼 또는 휴대전화처럼 아주 가볍게 착용을 하거나 그리고 손쉽게 휴대할 수 있는 정도라면 충분히 불편하지 않게 착용할 수 있으리라 예상됩니다.